ވަފާތެރިވޭ. ގުޅިގެން އެކުގާ ދުނިޔޭގާ އުފާ ލިބެނީ، ގެތިގެން އެކުގާ އުޅުނީމާ. मेरा फोन गुम गया था, बस उसे ही ढूंढ रहा था। पता नहीं कहाँ पे रखा मैंने। އެކަމަކު އައިންތުވެސް އެހެން ހަދާކަށް ނުވާނެ ދޯ؟ ރީޝާ ކިހާ ދެރަވާނެ. ދެރަވިޔަސް މިހާރު ފިލާވަޅެއް ލިބޭނެއްނު. އަހަރެން މީ އޭނަގެ މަންމަ. އަޅެ މަރީނާ ބުނެބަލަ. އަހަރެން އޭނަ ދެރަގޮތެއް ހަދާނެތަ؟ އެކަމަކު އެކަންތަކާ އޭނަ ކިހާ ފިކުރުބޮޑުވެފަ ހުންނާނީ. އަހަންނަށް ހީވަނީ އެގޮތަށް ކަންތައް ކުރުން އެހާ ރަނގަޅެއް ނޫންހެން. ރީތި ގޮތުގަ ވިސްނާދީގެން ވެސް ކަންކަން ކުރެވޭނެއްނު. ކިހާ ވަރަކަށް ވިސްނާދޭނީ؟ އެކަމަކުވެސް އައިންތު، އަހަންނަށް ހަމަ ހީވަނީ ތިގޮތް އެހާ ރަނގަޅެއް ނޫންހެން. އެކަމަކު އެމަންޖެ ފެންނަން ނެތީމަ ހާދަ ފަޅުހެން ހީވޭ. ތިއެއްނޫނޭ. ކޮބާ މަގޭ އަނގޮޓި؟ ސުބްޙާނަﷲ، ގެނައިމޭ، ގެނައިމޭ. މަޑުކުރޭ އިނގޭ، އެބަ އަންނަން ހިފައިގެން. މިހާރު ކޯޗެއްތަ ނުގަނެވެނީ؟ ފެންފައިވާނެއް. އެ ކީއްކުރަން؟ ފާހާނަ ތެރޭގަ އާސިމް އުޅެނީ ފެންފައިވާން އަރައިގެންނޭ. މިހާރު ހުރި ފައިވާން ވަރަށް ދުވަސްވެއްޖެ. މިތާ މަޖީދީ މަގުގަ އެއްވެސް ފިހާރައަކުން ފެންފައިވާން ލިބޭނެތަ؟ އާ، އެންމެ ފަހުން ވެސް އަހަރެން ގަތީ މިތަނުން ފިހާރައަކުން. އަޅެ މި ފިހާރައަށް ވަދެ ބަލާލަމާ. މަޑުކުރޭ އިނގޭ. އާ، ދޭ. އޭ ޒަހީރާ، ތިޔޯ؟ އަހަ، މަރީނާ. މީ ވަފާޔާއެކު އެއްޗެއް ގަނެލަން ނިކުތީ. ކޮންތާކަށް ތި ދަނީ؟ މިދަނީ އެއްކަލަ އައިންތު ގެއިން. އެހެންތަ؟ ކޮބާ ކައިވެނިކޮށްގެން އަތުވެއްޖެއެއްނު. އާ، ވަރަށް ވާހަކަ އެބަހުރި. މާދަން ދާނަން އިނގޭ ތިގެޔަށް. އާ، އަންނާތި. އޭ، އަހަންނަށް އާސިމްގެ މަންމަ ދައްކަބަލަ. އަހަރެން ބޭނުން އޭނައަށް މި ހުރިހާ ކަމެއް އަންގަން. އިނގޭތަ؟ އޭ އައިންތުއާ އާސިމްގެ މަންމަޔާ ވެސް ވަރަށް ރައްޓެއްސޭ. އެކަމަކު އާސިމްގެ މަންމަޔަކަށް ނޭނގެ އާސިމް އިނީ އައިންތުގެ ދަރިޔަކާ ކަމެއް. ސުބްޙާނަﷲ. އެހެންތަ؟ އެހެންވެ އަހަރެން ބޭނުން އާސިމްގެ މަންމަޔަށް މި ވާހަކަތައް ކިޔާދޭން. މާދަމާ އެކަމާ އުޅެދެއްޗޭ. މާދަން އާދެބަލަ ތި ވާހަކަތައް ދައްކަން. ދެން ދަނީއޭ. އާސިމްގެ މަންމައޭ ކިޔާފަ ކީކޭތަ ކީ؟ މަރީނާ ދައްތަ ބުނީ ރީޝާގެ މަންމަޔާ އާސިމްގެ މަންމަޔާ ވަރަށް ރައްޓެއްސޯ. އެކަމަކު އާސިމްގެ މަންމަޔަކަށް ނޭނގެޔޯ އާސިމް އިނީ ރީޝާޔާ ކަމެއް. ދެން؟ އެހެންވެ މަރީނާ ދައްތަ ބުނީ ތިމަންނަ ބޭނުމޯ އާސިމްގެ މަންމަޔަށް އެކަން އަންގަން. މަންމަ ވެސް އެކަމުގަ މަރީނާ ދައްތަޔާ އެއްބަސް ކީތަ؟ ނޫން. ގިނަ ފަހަރަށް މަސްލަހަތަށް ކަމަށް ހީކޮށް، ވާހަކަ އުފުލީމަ މަސްލަހަތު ގޯސްވަނީ. ވަފާ، ވާހަކަ އުފުލަނީއޭ ނުކިޔައްޗޭ މަރީނާ ދައްތަޔާ ދިމާލަށް. މަރީނާ ދައްތަޔަކީ ގޯސް މީހެއް ނޫން. އޭނަ އެއުޅެނީ ވަފާޔާ އާސިމްގެ ދިރިއުޅުން ސުލްހަ ކުރުމަށް. މަރީނާ ދައްތަ ގޯސް މީހެކޭ ބުނަނީއެއް ނޫނޭ މަންމާ. އަހަންނަށް ހީވަނީ އެގޮތަށް ވާހަކަ ދެއްކީމަ ހައްތަހާ ކަންކަން ގޯހޭ ވާނެ. މަންމަޔަށް އެނގިހުރެ ތި ހީކުރާ ގޮތަށް ކަންތައް ގޯސްވިޔަކަށް ނުދޭނަން. ދެން މިތާ ދުވާރުމަތީގަ ހުއްޓިގެން މިހެން ތިބުން އެހާ ރީއްޗެއް ނޫން. ހިނގާ ގެޔާ ދިމާލަށް ދަމާ ދޯ. މަންމާ އެކަމް ފެންފައިވާން ހާދަ އަގުހެޔޮ މި ފިހާރައިން. 60އަށް ވިއްޔަ. ނޫން، ނޫން. އަންގާލެން ހުރިހާ ލިޔެކިޔުމެއް ނިންމަން އަންގާފަ އޮންނާނެ. އަޅުގަނޑު ބަލާލާނަން. އޯކޭ. މިހާރު މަސައްކަތަށް ފަރުވާކުޑަ މީހުން ހާދަ ގިނައޭ. ކޮންމެ މީހަކުވެސް އަމިއްލަ ކަންކަމު ރަނގަޅު މީހެކޭ ކިޔާފަ ދައްކާނެ އެކަކުވެސް ހަމަ ނުހުންނަނީ. ބޯ ހަލާކު. ލީޝާ ވެސް މިއުޅޭ ގޮތަކުން އެހާ ހާސްވެ ފޯން ނަގަނީއެއް ނޫން. Sorry, the mobile phone you have called is switched off or is out of coverage. Try again later. މަންމައަށް ގުޅާލަން. ހަލޯ؟ މަންމާ؟ ކީކޭ އާސިމް؟ މަންމަ، ރީޝާ ގޭގަ އެބައުޅޭތަ؟ މިހާރު އެހެރަ މެންދުރުން އަނބުރާ 1 ޖަހަނީ. އަދި އޭނަ އުޅޭ ތަނުގެ ދޮރު ނުހުޅުވާ. އެއީތަ އޭނަ އުޅޭ ގޮތަކީ؟ އެއީ ދަތުރުކޮށް ވަރުބަލިވެފަ ހުރި ކަމަށް ވާނެ. ދެން ބޮޑު ސިންގާހާ އަންހެނަކު އުޅެން އެގޮތް ތަންކޮޅެއް ހުތުރު ދޯ؟ އޭނަ ބަނޑުހައިވެސް ނުވަނީތަ؟ އެހެންވެ މި ގުޅީ. ފޯނު އޮތީ ނިއްވާފަ. އެބައިގެ ދޮރުމައްޗަށް އެހުންނަނީ ނުލާހިކު ފަތްފައިބާ ގަހެއް. ދޮރުމަތީގަ ކުނިތައް ފުނިޖެހިފަ. އަހަރެން އެތާ ކުނިކަހަން އޮތީމަ މަންޒަރު ކިހާ ހަޑިވާނެ. އަހަންނަށް އިނގޭ މި ވާހަކަތައް ދެއްކީމަ އާސިމް ރުޅިއަންނާނެކަން. އަހަރެން ތި ވާހަކަ ދައްކާނަން ރީޝާއަށް. އަޅެ މަންމަ ގޮސް ރީޝާއަށް ގޮވާލަދީބަލަ. އަހަރެން ހެނދުނުވެސް ގޮސް ތަޅުގަ ހިފާލިން. ގޮވަން ވެސް ގޮވިން، ޚަބަރެއް ނުވި. މަންމަ މާ މަޑުން ގޮވީ ކަމަށް ތި ވާނީ. އަހަރެން ވެސް އޮފީސް ނިންމާފަ ދާނަން. ތިހިރީ އާސިމް ވެސް ދައްކާ ވާހަކަ. ބާރަށް ވެސް ގޮވާފާނަމޭ. އެކަމަކު މި ހިސާބުގަނޑުގަ އުޅޭ މީހުން ކިޔާ އެއްޗެހި އޭރުން މާ ރީތިވާނެ. އާސިމު ފިކުރު ބޮޑު ނުވޭ. އަހަރެން އަދި އެއްފަހަރު ގޮވާލާނަން. އާ، ޝުކުރިއްޔާ އިނގޭ މަންމަ. މަންމަ ވެސް އެ ދައްކަނީކީ މުޅިއަކުން ގޯސް ވާހަކައެއް ނޫން. އަދި ހުރިހާ ކަމެއް ވެސް ފަހުން ރަނގަޅުވާނެ. ވަފާ. ވަފާތެރިވޭ. ޒަހީރާ، ހާދަ ބޮޑު ފިކުރެއްގަ. އަހަ، މަރީނާ. އާދޭ ޖޯލީގަ އޮށޯންނަން. ފިކުރު ކުރަންތަ މިހެން އޮންނަނީ؟ އާ، ތިގޮތަށް ނިއްކުރިމަތީގަ އަތްބާއްވައިގެން ތިބެނީ ފިކުރު ކުރާ މީހުން. ނޫނޭ. މީ ދެން ހަމަ އަރާމުކޮށްލަން އޮތީ. އޭ، ތިއެއް ނޫނޭ. މިހާރު ރީޝާ އުޅޭ ތަނެއް އެނގޭތަ؟ އާސިމް މަންމަގެ ގޯތީގަ. ނުވާނެ އެހެނެއް. ހަމަ ތެދެއް. އެކަމަކު ހާދަ ހީއެއް ނުވޭ. ވަފާވެސް ބުނިވިއްޔާ އާސިމްގެ މަންމަ ހުރީ ވަރަށް ރުޅިއައިއްސައޭ. އަހަރެން އެންމެ ފުރަތަމަ ދުވަހުވެސް ބުނީ ކީކޭ؟ އެމީހުންނަކީ ބޯބަހައްޓައިގެން އުޅެން ދަންނަ ބައެކޭ. ވަރަށް މަކަރުވެރިވާނެ. އަހަންނަކީ އެ އައިންތުގެ ގޮތް އެންމެ ރަނގަޅަށް އެނގޭ މީހާ. މަޑުމަޑުން ކުރިއަށް ޖެހެމުން ޖެހެމުން ގޮސް ބަލާ މިހާރު އެތިބަ ހިސާބު. މިހާރު އެތިބީ އާސިމްގެ ގޯއްޗަށް ވެސް ވަދެ. ދެން ޒަހީރާ ބުނާނެ ކީކޭ؟ މަރީނާ ތިބުނަނީ ހަމަ ރަނގަޅު ވާހަކައެއް. އަހަރެމެންނަށް ހަމަ އަޅާ ނުލާ ތިބެވެނީ. އެހެން ވެގެންނޭ މި ކިޔަނީ އާސިމް ބަނގުރޫޓް ކުރާނެޔޭ އެމީހުން. އަވަހަށް އާސިމް އެކަމުން ސަލާމަތް ކުރާށޭ. އަހަރެން ކިތަންމެ ފަހަރަކުވެސް ވަފާ ގާތު ތިހެން ބުނެފިން. އެކަމަކު އޭނަ އެ ހުންނަނީ އާސިމް ހިތްހަމަނުޖެހިދާނެތީ މަޑުމަޑުން. އެކަމަކު މިހާރު ޒަހީރާއަށް ވެސް އެބަ އެނގެއެއްނު އެމީހުންގެ ފެންވަރު. އަދިވެސް ވަފާޔާ ވާހަކަ ދައްކާލާނަން އިނގޭ. ތިބުނާހެން މިހާރު މަޑުން ތިބެގެން ގެއްލުން ވާނީ ހަމަ އާސިމްއަށް. އާ، އަހަރެން މި ދައްކަނީ ހަމަ އަހަރެންގެ ކަންފަތުގަ ޖެހޭ ވާހަކަ. ހަދަހަދައިގެން ދައްކާ ވާހަކައެއް ނޫން. Hello. Where is everybody? Daddy. Hello, Sophie. އާސިމް، މިއަދު މާ އަވަހަށް އޮފީސް ނިމުނު ދުވަހަކީތަ؟ ކާން ތައްޔާރު ކުރަންވީ ދޯ؟ ކާކަށް ނޫޅެ. ކީއްވެބާ މާ އަވަހަށް އޮފީހުން އެއައީ؟ ގައިމު އޮފީސް ނިމުނަސް ގެޔަށް އަންނާނީ މެންދަންވާ ފަހުން. ވެދާނެ ރީޝާ ކައިރިއަށް ދާން ކަމަށް ވެސް. އަހަންނަށް މާ ގިނައިން ސުވާލު ނުކުރެވޭނެ. އާސިމް ބަލީތަ އަނެއްކާ؟ އާސިމް ބަލީތަ؟ ބަލިކޮށް އުޅޭއިރު ތަނަކަށް ދާންތަ ތި އުޅެނީ؟ ދީ، ތި ގަމީސް އިސްތިރިކޮށްލާނަން. މަޑުން ހުރެބަލަ. ސުބްޙާނަﷲ. އާސިމް ތިހިރީ ހުން އައިއްސައެއްނު. އާސިމް؟ އާސިމް! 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 އޭ! އޭ! އާސިމް! އޭ! ހުން އައިއްސަ ހުރެ ދޯ އެހެންވިއްޔާ އާސިމް އޮފީހަށް އެ ދިޔައީ ވެސް. ވެދާނެ. އަހަންނަށް ފާހަގައެއް ނުވޭ. ކީކޯތަ ދެންމެ ޑޮކްޓަރު އެ ބުނީ؟ ވަރަށް ބޮޑަށޯ ހުން އައިސް ހުރީ. ޓެސްޓުތަކުގެ ނަތީޖާއިންނޯ ކޮންކަހަލަ ހުމެއްކަން ބުނެދޭން އެނގޭނީ. ދެން ވަފާ ގެޔަށް ދޭ. މަންމަ މަޑުކުރާނެ. ނޫން، އަހަރެން ހުންނާނަން. ވަފާ؟ މަންމާ. ސާބަސް. މީ ހަމަ މި ދުވަސްކޮޅު މާލެ ތެރޭގަ އުޅޭ ހުންގަނޑެއް. ތެދެއް ވަފާ. ހަމަޖެހިބަލަ. ގިނައިން ދިޔާ އެއްޗެހި ދިނީމަ ރަނގަޅުވާނެ. މިހާރު ހުން ކިހިނެއް؟ އިންޖެކްޝަން ޖަހާފައި އޮތީ. ކޮބާ ކުޑަމީހާ؟ މަންމަމެން ގޭގަ ދޮންތަ ކައިރީގަ. ޒާހިރާ ކޮބާ ކިހިނެއް؟ ރަނގަޅޭ. ކޮންއިރަކު އައި ގޮތަށް ތިއުޅެނީ؟ މީ ހަމަ ގެނައިންސުރެ. މުނިޔަތު ފޯނު ނަގާތޯ އަހަރެން ވެސް ވަރަށް ގުޅީމޭ. އަހަންނަށް އުޅެވުނީ ފޯނު ކޮޓަރި ތެރޭގަ ބާއްވާފައޭ. އެހެންތަ؟ ކައިގެން ބޮއެގެންތަ ތިއުޅެނީ؟ މިތަނުން އެއްޗިހި ގަނެގެން ކައިގެން މިއުޅެނީ. ބަތްޕެން ކަހަލަ އެއްޗެއް ހަދަން ވެސް ދާން ބޭނުންވެފަ މި ހުންނަނީ. މަންމަ ދެން ގެޔަށް ދޭ. އަހަރެން ހުންނާނަމޭ މިތާ. ތެދެއް، ހިނގާބަލަ. އަހަރެމެންގެ މާ ކައިރިވާނެ. މަންމަމެން އަންނާނަން އިނގޭ. ޔާ ﷲ، އާސިމްއަށް އަވަސް ޝިފާއެއް ދެއްވާނދޭ. އާސިމް، އެއްޗެއް ބޯން ހިނގާ ދޯ؟ ކުރުނބާ ފޮދެއް ބޯނީ ދޯ؟ ކުޑަކޮށް ތެދުވެލަމާ ދޯ؟ ރަނގަޅު. ދެން ބޯލަ. ދެން އޮށޯވެލަ. އަންނާނަން ނަރުސް ކުއްޖަކަށް ގޮވާލާފަ އިނގޭ. ކޮބާތަ އަހަރެންގެ ފޯން؟ ނަގާދެންވީތަ؟ މަޑުކޮށްލަ. މިއޮތީ. މި އަންނަނީ އިނގޭ. ރީޝާ، އަހަރެން ވަރަށް ބަލިވެ މިއުޅެނީ. ހޮސްޕިޓަލުގަ މިއޮތީ ވެސް. މިރޭ ހޭލާ ހުންނަން އަންނައްޗޭ އިނގޭ. އޯކޭ. ލަވް ޔޫ. ޔާ ﷲ، ކިހާ ވަރަކަށް މި އަޑުތަކަށް ކެތްކުރަންވީ؟ އާސިމް، އަހަންނަށް ތިހާ ވޭން ނުދީ. ހާދަ ހާދަ ހިތަށް ތަދުވޭ. ވަފާ، ކީއްވެފަ ދޮރުމަތީގަ ތި އޮންނަނީ؟ ހިނގާ އެތެރެއަށް.